హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మల్లికా ఫోరం. అందరికీ నమస్కారం అండి. ఈరోజు వచ్చి మనం ఒక డిఫరెంట్ వీడియో చూసేద్దాము. ఇదేంటంటే మేము యాక్చువల్లీ మా ఇంట్లో పొంగల్కి దేవుడికి పెట్టుకునేసి మేము అమ్మ వాళ్ళ ఇంటికి బయలుదేరామన్నమాట. 2 days ఉండేసి వచ్చేద్దామన్నారు ఆయన. వెళ్ళేసి రిటర్న్ అయ్యేటప్పుడు ఇదనమాట. ఇదేంటంటే బర్డ్ శాంచురీ అనమాట. నేలపట్టు బర్డ్ శాంచురీ అంటారు. ఈ ఏరియాని వచ్చి నేలపట్టు అంటారనమాట. ఇది ఎక్కడుంది కరెక్ట్గా అంటే నెల్లూరు నుంచి మనము చెన్నైకి వస్తాం కదా, ఆ హైవేలో వచ్చి సుల్లూరుపేటకి కొంచెం ముందర నేలపట్టు బర్డ్ శాంచురీ అని ఉంది. దారిలో చాలా మనకు వచ్చి ఏమంటారు బోర్డ్స్ కూడా ఉంటాయన్నమాట. ఇలా బర్డ్ శాంచురీ, నేలపట్టు బర్డ్ శాంచురీ, వెల్కమ్స్ యూ అని ఆ బోర్డ్స్ చూసింది, ఆ బోర్డులు చూసిందే మా పిల్లలు వచ్చి అమ్మ పోదాము అని గొడవ చేశారు. సరే అని చెప్పి వాళ్ళ డాడీ కూడా సరే చూసేసి వద్దాం రండి అంటే, యాక్చువల్లీ మేము కొన్ని ఇయర్స్గానే చూడాలి అనుకుంటున్నాము, కాకపోతే కుదరట్లేదన్నమాట. ఇంట్లో మనకు ఫెస్టివల్ ఉంటుంది కదా పొంగల్ రోజు, ఆ పొంగల్ హాలిడేస్లోనే వీళ్ళకి కొంచెం కుదురుతుంది. కానీ ఎప్పుడు చెన్నై నుంచి మనం అది పనిగా తిరిగి సుల్లూరుపేటకి వెళ్ళి అక్కడ వెళ్ళి తిరిగి మళ్ళీ రిటర్న్ అవ్వాలి కదా, అందువల్ల అది కుదరలేదన్నమాట ఎప్పుడు. సరే ఇప్పుడు ఎట్లా నెల్లూరు నుంచి రిటర్న్ అవుతున్నాము, అది అనుకోకుండా వచ్చి మార్నింగ్ టిఫిన్ చేసిందే బయలుదేరామన్నమాట. అందువల్ల మాకు వచ్చి కొంచెం టైం ఉండింది. ఎప్పుడు వచ్చి నెల్లూరు నుంచి మేము ఆఫ్టర్నూన్ లంచ్ చేసి బయలుదేరుతాము. ఆ రోజు ఏమైందంటే ఇది పండగ నెల కదా, ఈవినింగ్ వచ్చేటప్పటికి మేము కార్ విండోస్ తెరుచుకొని వస్తామండి. ఆ చల్లగాలికి నాకు కోల్డ్ అది వస్తుంది ఎందుకులే అని చెప్పేసి మార్నింగ్ 11 o'clock ఆ టైంలో అయితే మనకు కొంచెం ఎండగా కూడా ఉంటుంది కదా, అప్పుడు హ్యాపీగా వచ్చేయచ్చు అని వెళ్ళాము. కానీ దారిలో వీళ్ళొచ్చి ఆ బర్డ్ శాంచురీ బోర్డ్స్ చూసేసే లోపల ఒకసారి వెళ్దాము, ఇంకా టైం ఉంది కదా, మనం మెల్లగా చూసుకొని వెళ్ళిపోవచ్చులే ఈవినింగ్ లోపల అని చెప్పి పిల్లలు బాగా గొడవ చేశారు. అందువల్ల మేమైతే ఈ బర్డ్ శాంచురీకి వచ్చేసామన్నమాట. ఇది వచ్చి హైవేలోనే సైడ్లో ఉంటుంది నేలపట్టు బర్డ్ శాంచురీ అని, అక్కడ ఎవరిని అడిగినా చెప్తారు. ఇంకొక విషయం ఏంటంటే ఇది లోపలికి వెళ్ళాక మనము ఫస్ట్ 1 kilometer కారులో వెళ్ళొచ్చు. ఫస్ట్ టికెట్స్ తీసేసుకొని లోపలికి వెళ్ళాలన్నమాట. 1 kilometer మనము కారులో వెళ్ళొచ్చు. దాని తర్వాత కార్ పార్కింగ్ అక్కడ ఉంటుంది. తనిగా కార్ పార్కింగ్ అని కాదు, ఒక ఖాళీ ప్లేస్ ఉంటుందన్నమాట. అక్కడే ఆటోల్లో వచ్చిన అంటే చుట్టుపక్కల ఊర్ల వాళ్ళు, దగ్గర డిస్టెన్స్ ఉండేవాళ్ళు ఆటోల్లో వచ్చేవాళ్ళు ఉన్నారు, బైక్స్లో వచ్చేవాళ్ళు ఉన్నారు, 2 wheelersలో వచ్చేవాళ్ళు ఉంటారు కదా. అలాగా ఈ గేట్ ఉంది కదా, ఇక్కడ నేను చెప్తున్నాను, ఆ గేట్కి అదే అటు పక్క వచ్చి కార్ పార్కింగ్ వెహికల్ పార్కింగ్. అక్కడి నుంచి మనం లోపలికి రావాలన్నమాట. ఇక్కడ నుంచి వచ్చి మన బర్డ్ శాంచురీ స్టార్ట్ అవుతుంది. ఇక్కడ వచ్చి చిల్డ్రన్స్కి ప్లే ఏరియా కూడా తనిగా ఉందండి. ఈ సీసా ఉంటుంది కదా, అది స్లైడింగ్, ఉయ్యాలలు అన్నీ ఉన్నాయన్నమాట. చాలా బాగుంది. యాక్చువల్లీ ఇది ఒక వెళ్ళనమాట, ఫుల్ సెక్యూరిటీగానే ఉంది. మేము లోపల ఫిషెస్ ఏమైనా ఉన్నాయేమో అని చూసాం, కానీ లోపల వచ్చి ఫిషెస్ ఏమీ లేవు, అది మెయింటెనెన్స్ కూడా అంతగా లేదనమాట. అందువల్ల మేము వచ్చేసాము. ఇక్కడ వచ్చి స్నేక్ బోర్డ్స్ అన్నీ పెట్టున్నారు, కానీ అక్కడ ఏం లేవండి, జస్ట్ ఊరికే పెట్టారు. మేము వెహికల్లో లోపలికి వచ్చే లోపల ఏంటంటే అక్కడ ఒక దగ్గర డీర్స్ అన్నీ ఉన్నాయి, మీరు క్లిప్పింగ్స్లో చూసుంటారు. నేను నార్మల్గా ఇది చెప్తా పోతున్నాను కదా, కరెక్ట్గా మధ్యలో వచ్చి కార్ సైడ్లో ఆపి మేము ఆ డీర్స్ దగ్గర కొంతసేపు ఉండి పిక్స్ అవి తీసుకొని లోపలికి వచ్చేసామన్నమాట. ఇక్కడ మాకు ఒక ప్లస్ ఏంటంటే ఆ టైంలో కొంచెం మార్నింగ్ బాగా వాన పడతా ఉండిందనమాట. నెల్లూరులో ఉన్నప్పుడే బాగా పెద్ద వాన పడతా ఉండింది, సడన్గా పడిందనమాట ఆ వాన మార్నింగ్ 5 o'clock అలాగా. డాడీ వాళ్ళు కూడా ఇప్పుడు ఎందుకు ఇంత వానలో మీరు బయలుదేరేది, మధ్యాహ్నం భోజనం చేసుకొని చూసుకొని బయలుదేరండి, లేదంటే 2 రోజులు వాన ఉంది అని చెప్తున్నారు కదా, చూసుకొని బయలుదేరుదురులే అన్నారు. కానీ అదేమైందంటే 9:30కి 9కి అంతా వాన ఆగిపోయింది. సరే అని చెప్పి మేము బయలుదేరేసామన్నమాట. అందువల్ల ఈరోజు ఇక్కడ కూడా జనాలు పెద్ద లేరు అని నేను అనుకుంటున్నాను. ఈ కరోనా వల్ల, లేదంటే ఈ క్లైమేట్ చేంజ్ అయింది కదా, బాగా వాన పడతా ఉంది, అందువల్ల ఇక్కడైతే జనాలు అసలు ఎక్కువ మందే లేరనమాట. అంటే చెప్పాలంటే ఒక 3-4 ఫ్యామిలీస్ అంటారు కదా, అలా ఉన్నారు. అలా ఉండడం వల్ల ఏమైందంటే ఒక్కొక్క ఫ్యామిలీ మూవ్ అయిపోయి పోతూ ఉంటారు, వస్తూ ఉంటారు. ఇది చాలా డిస్టెన్స్ ఉంటుంది కదా, 1 kilometer దూరం ఉందన్నమాట. గేట్ దగ్గర నుంచి లోపల ఎండ్ వరకు వచ్చి దాదాపు 1 kilometer దూరం ఉందన్నమాట. ఇక్కడ ఏమేమి బోర్డ్స్ ఉన్నాయి అంటే నీటి కాకులు అంటారు కదా, వాటర్ క్రోస్ అని చెప్పేసి ఆ కాకులు ఉన్నాయి. తర్వాత పెలికాన్స్, తర్వాత వచ్చి ఒక హెవెన్ అనే బోర్డ్ ఏదో ఉన్నింది, అది ఒకటి. అలాగా బోర్డ్స్ వచ్చి డిఫరెంట్గా ఉన్నాయన్నమాట. కానీ మనకు వచ్చి దూరం నుంచి మనం చూసేటప్పుడు ఆల్మోస్ట్ అన్నీ ఒకే రకం బోర్డ్స్ లాగా ఉన్నాయి కదా. పెలికాన్స్ ఇవి కూడా ఒకేలాగున్నాయి. గ్రే కలర్లో ఉండేవి మాత్రం నీటి కాకులు అన్నమాట.
తర్వాత వచ్చి అదే ఇప్పుడు నేను చెప్పాను కదా, ఆ బర్డ్స్ నేమ్ వచ్చి వైట్ ఇబిస్ హెవెన్ అనమాట. ఆ బర్డ్స్ వచ్చి ఇక్కడ ఉన్నాయి. అంటే అది వచ్చి ఏమంటారు, పులికాట్ లేక్ అనమాట. పులికాట్ లేక్లో అక్కడక్కడ బర్డ్స్ ఎక్కడెక్కడ ఏమేమి బర్డ్స్ ఉంటాయో అవి పైన ఇప్పుడు మీరు బోర్డ్ చూసారు కదా, అక్కడ బోర్డ్స్లో రాసి పెట్టేశారనమాట. మనం వెళ్ళి అక్కడ చూసేసి రావాల్సిందిదా. ఇక్కడ తర్వాత వచ్చి ఇక్కడ ఏమైందంటే 1 కిలోమీటర్ లోపలికి నడవాలి. జనాలు చాలా తక్కువ మంది ఉన్నారు. బట్ మేము అక్కడికి వెళ్ళేసరికి క్లైమేట్ కూడా కూల్గా బాగుండింది. కొద్దిసేపు మేము అంతా అయిపోయింది చూడడము. పాప ఏం చేసిందంటే లాస్ట్లో మనకు ఒక 2 ఫ్లోర్స్ ఉంటాయి అనుకోండి, స్టెప్స్ మాత్రమే ఉంటాయి. ఒక చిన్న నిలబడుకొని మనము వీడియోస్ అవి తీసుకోవడానికి, అంటే మనకు వ్యూ పాయింట్ అంటారు కదా, అలాగా చిన్న వ్యూ పాయింట్ మీరు ఇక్కడ చూస్తున్నారు కదా, అలాగ వ్యూ పాయింట్ లాగా కట్టున్నారనమాట, కన్స్ట్రక్ట్ చేసినారు ఐరన్ స్టెప్స్ అవి పెట్టి. బాబేమో నేను ఎక్కను అన్నాడు, అందుకని నేనేమో బాబుతో పాటు కింద ఉండిపోయాను. తనూజ వచ్చి పైకి ఎక్కి నేను చూస్తాను మమ్మీ, ఒకసారి వ్యూ పాయింట్ అంతా తీస్తాను, చాలా బాగుంటుంది అని చెప్పిందనమాట. తను తీసింది. ఇటు పక్క వచ్చి మనకు బర్డ్స్ ఉంటాయి కదా, ఇటు పక్క వచ్చి మనకు పంట పొలాలు ఉన్నాయన్నమాట. మేము వెళ్ళేటప్పుడు చూసినట్లయితే చాలా బాగుండింది. ఇక్కడ బర్డ్స్ అన్నీ ఎగిరి అటు పక్క పంట పొలాలు ఉన్నాయి కదా, అక్కడ ఫీడింగ్ చేసి అవి వచ్చి అక్కడున్న ధాన్యాలు అవి ఉంటాయి కదా, వాటిని తింటున్నాయి అన్నమాట. వాటికి ఫుడ్ లాగా తినేసి మళ్ళీ ఇట్లా వస్తున్నాయి అనమాట. అది చూసేదానికి చాలా బాగుండింది. అప్పుడే మాకు కొంచెం వాన కూడా పడిందనమాట. అది వచ్చి కార్లో ఆల్రెడీ 2 అంబ్రెల్లాస్ ఉండింది. అది మేము ఇది ఎమర్జెన్సీకి అని చెప్పి ఎప్పుడు అంబ్రెల్లాస్ కార్లో పెట్టుకుంటాము. అవి వచ్చి ఇప్పుడు యూజ్ అయ్యాయి. మేము లోపలికి వెళ్ళేటప్పుడే అంబ్రెల్లాస్ కూడా తీసుకొని వెళ్ళాము. వాన పడుతుంది పాప దిగు అంటే, లేదు నేను కొంతసేపు ఉండేసి వస్తాను మమ్మీ అని పాప కొంతసేపు ఉండేసి వచ్చిందనమాట. ఇలాగా ఇక్కడ వచ్చి ఏమైందంటే, అదే నేను చెప్పాను కదా, కొంచెం మనకు మట్టి రోడ్డు అంటారు కదా, అలా ఉంటుంది పాత అంతా. ఆ 1 కిలోమీటర్లో కొంచెం దూరము వాన పడడం వల్ల ఫుల్ కొంచెం బురద అలా ఉన్నింది. కొంచెం కేర్ఫుల్గా నడవాల్సి వచ్చింది. అది తప్ప వేరే మనకు ఇంకా ఏం లేదు. మేమైతే అదంతా చూసి రిటర్న్ అయిపోతున్నాము. దీని తర్వాత వచ్చి మేము అట్లాగే నేరుగా ఇంకా రిటర్న్ అయిపోదాం చెన్నైకి అనుకున్నామండి. అందువల్ల ఇది అయిపోయిందే. దాదాపు మనకు ఎంతసేపు పట్టిందంటే ఒక 45 మినిట్స్ 1 అవర్ పట్టింది. లోపలికి వెళ్ళే దగ్గర కార్లో లోపలికి ఎంటర్ అయినప్పటి నుంచి రిటర్న్ మనం కార్లో ఎక్కి బయటకు వచ్చేదానికి 1 అవర్ పట్టింది. అది మామూలు రోజుల్లో అయితే చాలా జనాలుగా ఉంటే లేట్ అవుతుందేమో, మాకు జనాలు లేరు. ప్లస్ ఇంకొకటి ఏంటంటే ఆ రోడ్డు సరిగా మన వాక్ పాత్ సరిగా లేకపోవడం వల్ల మనం కొంచెం కేర్ఫుల్గా నడవాల్సి వచ్చింది. అందువల్ల మేబీ అంత టైం పట్టుండొచ్చు. లేదంటే జనాలు లేకపోతే మనం ఒక హాఫ్ అన్ అవర్ 45 మినిట్స్లో మనం వచ్చి ఫినిష్ చేసేసి వచ్చేయచ్చు. చూసారు కదా ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మర్చిపోకుండా నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ మీకైతే నేను పోస్ట్ చేస్తూనే ఉంటాను. నా ఛానల్లో కుకింగ్ బ్లాగ్స్, డిజైనింగ్ అన్నీ ఉంటుందండి. మీరు మిస్ అవ్వకూడదు అనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అని ఉంటుందన్నమాట. దాన్ని ప్రెస్ చేసినట్లయితే మీకు నేను వీడియోస్ పెట్టిన వెంటనే మీకు నోటిఫికేషన్ వచ్చేస్తుంది. మీరు మిస్ అవ్వకుండా నా వీడియోస్ అన్నీ చూసేయచ్చు అనమాట. అలాగే mallika.forum అని నా ఇన్స్టా అకౌంట్ని కూడా మర్చిపోకుండా ఫాలో చేయండి. మీకు ఏమైనా సజెషన్స్ ఉంటే చెప్పండి. డౌట్స్ ఏమన్నా ఉంటే కమెంట్ సెక్షన్లో తెలియచేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్.